喂，起来啊！喂，哦，死薛海，臭薛海，幼稚鬼！让他躺在这里也不是办法，万一他感冒生病了，那不就惨了？โจខ្ញុំពិតជាស្លាញ់នាងខ្លាំងណាស់ហេតុអីបានជាខ្ញុំស្លាញ់នាងម្ល៉េះលោកហៅខ្ញុំថាមីងបងប៉ាជូបងប៉ាជូខ្ញុំខ្លាចនេះមិនហ៊ានហូបសាច់ខ្ញុំគួរស្ដាយនៅតែការហូបសាច់ខ្ញុំដែរទេចង់ស្លាប់ណាស់មែនទេហេតុអីបានជាខ្លាចខ្ញុំម្លេះមិនមែនទេខ្ញុំមិនមែនខ្លាចទេអូយខ្ញុំវិលមុខឈឺក្បាលកុំធ្វើពុតខ្ញុំមិនបានវាយលោកទេខ្ញុំសួរលោកតើប្រយុទ្ធមិញហេតុអីក៏ហៅខ្ញុំថាបងប៉ាជូខ្ញុំហៅនាងបងប៉ាជូពេលណាកាលពីយប់មិញពេលសន្លប់បាត់ស្មារតីលោកហៅខ្ញុំថាបងប៉ៅជូហេតុអីក៏ហៅខ្ញុំយ៉ាងនេះវិញវ៉ៃហេតុអីបានជាខ្ញុំហៅគេយ៉ាងនេះអាយ៉ាឆ្លាតប្រាប់ខ្ញុំមកហេតុអីក៏ហៅខ្ញុំថាបងប៉ៅជូអូខ្ញុំហៅនាងថាបងប៉ៅជូមែនណាអូបច្ចុប្បន្នអស់ស្នាយមែនពីព្រោះអារម្មណ៍របស់ខ្ញុំទុកនាងជាបងស្រីរបស់ខ្ញុំទេព្រោះមុខរបស់នាងមើលទៅធំជាងខ្ញុំមើលចំមុខជួញម្ដុំពេលញញឹមភ្នែកទាំងពីរជ្រួញខ្លាំងណាស់បាននិយាយតទៅទៀតខ្ញុំនឹងវាយលោកឲ្យចាស់ជាងខ្ញុំទៅទៀតថ្ងៃក្រោយហ៊ានហៅខ្ញុំថាបងប៉ាជួយទៀតទីនាងហ៊ានវាយលោកតកែហីមានរឿងអីខ្ញុំមិនហ៊ានវាយលោកតកែថាកែដូចជាលោកអញ្ចឹងគួរតែវាយលោកថាមកតាមស្រឡាញ់ខ្ញុំពិតជាគួរឲ្យឆ្ងល់មែនបុគ្គលិកហ៊ានវាយលោកតកែបុគ្គលិកហ៊ានវាយលោកតកែហើយឆាប់ហៅអ្នកកសែតចុះដំណឹងចេញផ្សាយតាមកសែតភ្លាមទៅម្ចាស់ខ្ញុំវាយមែនទេវិវាយប៉ាជូវាយក្បាលខ្ញុំទៀតហើយឆាប់រត10មិត្តអ្នកស្ដាប់ដែរជាស្រីទាំងអស់បើកូនអ្នកមានតាមស្រឡាញ់នាងធ្វើយ៉ាងណាកុំយល់ព្រមអីសោះពីព្រោះពួកគេស្មានថាមានប្រាក់គឺអត់ទិញអ្វីៗបានស្មានថាពិភពលោកស្រីៗទាំងប៉ុន្មានចង់ធ្វើជាសង្សារគេគ្រប់គ្នាគេក៏មិនបន្ទូដៃឲ្យគេដែរអេអេកញ្ចក់នេះក្កិចមែនទេខ្ញុំឲ្យគេមកជូនអឺមិនបាច់ទេខ្ញុំជួយបានណាខ្ញុំចូលចិត្តការងារលោកចុះចាត់ការងារមែនបើសិនជាអ្នកមាននេះចេះដន់ជាថាការរបស់នាងវិញនោះប្រកាសជាវិវរធំហាក់ពីព្រោះពេលធ្វើការគេប្រកាសជាក្អេងក្អាងចាត់ទុកយើងដូចជាអ្នកបំរើស្រីអញ្ចឹងចេញពីធ្វើការគេទុកយើងដូចជាក្ដារអនាម័យប្រើរួចហើយក៏បោះចោលខ្ញុំស៊ីហើយត្រូវការនិយាយកម្មវិធីចាប់ផ្ដើមហើយមិត្តអ្នកស្ដាប់ទីមួយដែលចូលរួមនោះតើឈ្មោះអីដែរខ្ញុំតកូស៊ីខ្ញុំនេះហៅដែរជានាមមានតែនាងធិនសិញបាននិយាយបាញ់មិញណា
จมพัวตุสนาได้หนึ่งเทียนซิงเวงเย่บังไม่เนี่ยเชื่อมีการจมโตแต่หน้าคลาสเตอร์มันไอเรียบการจมวันหนึ่งบ้านเป็นเมตตาพระมันแม่เจียไว้ไว้แต่บักขมิ้นพระเถื่อไว้กองกาได้ขมิ้นพระเกินเถื่อบามเนียงเอาชื่อจำบอกบองเนียงเจ้าใส่จมอ่อนเนียงเถื่อบามเนียงมีนพระเนี่ยจังไหมมีนพระอาจังสกปรกบันตีมีนพระอาจังเพียบรีเร่บันตีมีนพระอาจังชนะหาบันตีมันไม่กระทำมันบ้านนี่มีนพระจองติงไอกับบ้านเนียงจองตนากับบ้านสำคัญลูกคือบาสันจีเนียงมีนพระตามสลายหนากระดอยก็กรอนบาเชียงมนุกกรอได้ขจมันจองอโลกราตัวสนะมาที่นี่ประมาทมัดเนี่ยสนะประบอกขจมนุตีอะโลอะโลอะโลขย่มเจี๊ยตะกายกรมหุ่นทรายสำเร็จนี่นานาเห็นประตูสามช่อมช่อมนั่งมาชมนานุตายมาดองมัดเนี่ยสนับบรรทัดเตี้ยหนึ่งจอลรวมกันไปทีนี่ตาเนี่ยชั่วโมงเอ็ดได้ฮัลโหลฮัลโหลนานีรีดีปัจจินิ่งเมนเต้ตาโลกชั่วโมงเอ็ดได้นี่เฮาจังตาเซียวมิงบานไฮแต่เป็นนักบานเต้โลกเซียวมิงเมียนกาเอจังเย่ชั่วโมงเนี่ยนะขย่มเมียนกาจอนเย่นานิ่งนานิ่งรีดีอ่ะขย่มโจจันนานิ่งคลังนะให้จองรับอ่านนานิ่งจิมมัดแพร่พองบานได้เต้ปรากฏจีบบ้านมัดเนี่ยสนับต่างอ้อสัตย์ใต้จีบมัดระวังขยมก็ปัตตาเชื่อมตัวบ้านจุ่มหนังเนียงเต้ขยมปจินนึกหนังเนียงคลังนะตาหนังเนียงอาจุยขยมพองบ้านได้เต้หนังเนียงมาสั่นจีโลกเซมิงขมิ้นเกียรติการจอมจอมดีอะไรนี่เยื่อน้องขณีสนับกำซานบ้านจีบการจอมเยี่ยโลมันดังเชี่ยจังไม่ทันไงนี่มันมนุษย์ปีเนี่ยมาออกล็อกกันอีกทีนี้นี่นี่จะตะกระบักยุ่งโลกถักไก่โลกเมียนกาไอ้ยี่เมียระบอยยังไม่ทำลายมวยอาจจะเนียงมือมาตามช่องโลกเคยช่องระบบตีอาเต้ระบบอะไรเต้ช่องเคยนี่กระโปรงตะกินลุ่มก้มเจ้าแต่จ้าช่องปีเขียนเหมือนจ้าเนียงเต้มาตามช่องตั้งจมูกโลกคือโปรตการเงี้ยหรือมวยปัญหาตอคลุนนักน้องแต่งปลอมเปลี่ยนหรือบอกช่องเหมือนบ้านหนึ่งยายทาเปิดมองการเงี้ยกับตอลูกนี้แต่งปลอมเปลี่ยนปลอบตาแต่นี้ประมาณช่องเหมือนนิ่มเหมือนลิ้นมาตามช่องลูกทาเมียนพระอัดเป็นอย่างไรอย่างไรกรบยางบ้านแมนตี้เหมือนแมนทาเมียนพระอัดเฟอร์ไว้ตามจัดบ้านนุ่งไรมาลิ้นเหมือนกรอนเต็กชิมอ้อยตอแต่ปีลิ้นหลับสติตัวจะเมียนพระก็เหมือนแมนจำนายจังได้ฉันนี่ประการประมาณตามปิ้นมีพิมพ์เนี่ยเกี่ยมเตียนเนียงมันโจสมเลงของการสายปฏิจกรรมเกิดมุนทานสายปฏิจกรรมอันยิ่งใกล้การละมันจะมุนเนียงมุนหากช่องกบาลจะปลอมหนึ่งกิโลจะให้นี่จะใกล้การกรมหุ่นตามมือทีស្រីស៊ីខ្ញុំមិនមែនអ្នកស្រីស៊ីទេអាយ៉ាអ្នកស្រីស៊ីខ្លាចអៀនខ្មាន់ណាលោកធ្វើអីណាណែណែណែមើលរបៀបផ្ទះវិឡាដ៏អស្ចារ្យបែបនេះខ្ញុំចំណាយពេលជ្រើសរើសយូរហើយការកែច្នៃនៅក្នុងបន្ទប់ផ្សំដោយគ្រឿងសំណង់ដ៏ទំនើបមានរបស់ប្រើប្រាស់គ្រប់យ៉ាងទាំងម៉ាស៊ីនតិចប្រើជាលក្ខណៈបញ្ជាដោយសំឡេងណាឃើញទេណែណែណែមើលបន្ទប់ទូភីមើលយើងអាចរៀបចំពិធីជប់លៀងមួយនៅទីនេះខាងក្រោមមានអាងហែលទឹកបន្ទប់ហាត់កីឡាបន្ទប់មើលកុនហើយសំខាន់ទៅទៀតគឺមានកន្លែងដែលចតយានយន្តចំនួន5គ្រឿងទៀតអស្ចារ្យណាស់មែនទេនិយាយរឿងនេះប្រាប់ខ្ញុំធ្វើអីនាងចូលចិត្តទេអីបានចូលចិត្តយើងដូរមួយផ្សេងទៀតហាត់អីបានជាសួរខ្ញុំទៅវិញនាងចង់នៅផ្ទះនេះទេខ្ញុំ
ขมิ้นลัดพินอากระตุยเส้นนุ่งเข้ามาคายประคายรอบสับเลียนหัดได้บาดเจ็บอ่อยนี่นะครองบิลายอย่างนี้ขมิ้นแต่ต้องหนึ่งโลกตีมายังเตะโลกน้อมเข้ามาที่นี่เถอะไอ้ไอ้นาพิ้งพิ้งวะขมิ้นพิ้งนาเต้เชื่อมกรอนแต่จ้องน้อมนี่หมอบมือปะเต้หันไอ้กระน้อมเข้ามาหมอบมือปะเต้เอาแต่นี้นี่เชื่อใจนี่จะก้นสาวพี่แกไอ้ก้นสาวพี่แกมาขย่มเถอะฉันติงจูนิ่งฉันมันไรกันแน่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 แต่นานั่นแหละแน่นี่แต่นะพี่แกมจอมือรุ่ยเต้ขย่มตากรมพนโลกจับนายไประบักขย่มมือพี่แกขมายอบใบนี่ให้กับหอกขย่มท่าจะจูบพี่ยิ้มไอ้เรื่องนี้ขย่มแต่เป็นเพื่อการงี้ตาบันตีโลกถักไก่ขย่มจูนิ่งเต้ฉันมันไรกันนิ่งจองยังไหมขย่มจุนปลาแต่นี่นี่มันยกขย่มจุนแจแต่นี่นี่มันแต่ตู้ขย่มจุนนี่แต่เว้ยนี่มันพร้อมนิ่งเจ็บมนุษย์จำไล่ลูกแต่เจ็บมนุษย์จำไล่ขย่มมันดังทะเลาะกับปงแต่เกิดไอตีกรอนแต่ท่าตามสลังขย่มสลับตายมารกขย่มดอกตีไอหลังนี้สลับแต่ท่าจุนแจไปไล่ขย่มตีขัวกบาลลูกเมียนปัญหาแมนตีลูกประเจ็บมนุษย์จำไล่ขย่มทัวอย่างนี้เขาไอตีใส่นัดไอคือมันสลายมาบอลล้อแต่ใส่นัดมันสลายโปรสนาบอกเกิดมีพระเนี่ยได้ไปพระเจนจังตายเหมือนเมนขย่มตีเนียงกึ่งจังปิดจีเนียงแม่นกล่อมปรับช่ำฐานเนี่ยสลายกล่อมล็อกใกล้กรอดซ่องนะนี่เห็นอะไรทีนึกน้องจำนำมัดแพร่บอลนี่มินแต่กรอดแต่นี่มันไปปิดเกตามแม่นเต้ใกล้กรอดโดยจิตช่ำจังนานาเกะพร้อมรอบอ่านช่ำจิตมัดแพร่เต้ตรำตรำแม่นกรอสเตอร์แต่ดอกประยำใบก็ขมิ้นช่ำกลัวแต่เคล็ดช่างไงปีลุงกรอโดยจีเนียงกาปีมงเคล็ดช่างปีซาซาบอลนี่เหม็นตีป้าป้าจูสมโตมันจำใบสมโตช่ำตีมอลลี่นี่ใจเตรช่ำบานบักบังมันปลอกไกลกรอมันนี่นี่จีเรื่องปิดแม่ไหนปิดแม่ไปปลุกชมจะต้องตายเนี่ยเมียนตีเมียนตามไหมเนี่ยบอกป้าจูขังหายตำนอนบอกก่อนคืนนาตาดาลเต้เปิดข้างมานอนมานอนคือยำกระเร็มกรมหอนมิจุสายสำเร็จเนี่ยมีนประเตรียมจำพิธีจบเรียงเลิกมนต์เมนตีมีเจ้ก็มารบกวนกอดไอ้หาดไอ้เต้กอดก็จะมัดแผลระบาดบางเมนตีมันเมนตีไม่นะเข้มไม่จะมัดแผลเต้เข้มก็จะอนาคตสงสารบอลนี่ก็มีเยอะซ้ำสงสารอนาคตระบาดบางตายจู่กับบางเย็นฟองตีตีกูตายดิเยธาสงสารไปจะบ้านได้อนาคตไอ้ยาเกมันซ้ำหนังเนียงเต้ไม่เ
ไม่ไม่จะลงเยอะยังนี่ก็ลงเต้มันซ้ำจมูกหนึ่งบ้องตายจู้มันยางเตี้ยโลกเปลี่ยนมันสมัยหนึ่งไซส์สาวบอกมองฟังตีอ๋อนี่ตัวเมื่อเต้ก็จะแนะกอมตัวเนื้ออากาศตีแซ่หนุ่มได้เมียนแต่ต้องจมูกโลกตีปรับเลยให้นะกับท่าตะครุนไอ้สังหารแน่แน่แน่เฮ้ยกอดจีบผิวตีนะนี่ตั้งแต่ทานยี่เป็ดกระดารุดเจ้าอย่างนี้โดยจิตความกากูซ้ำไปมนุษย์โดยเขี้ยมมันใจกูซ้ำตีมันยังเตี้ยเขี้ยมใจมนุษย์อักระโลกนี่ใจเตยเขี้ยมทุลับแต่ตอกมันประกรอปีนี้มันยังเตี้ยคือเขี้ยมเตะดาจ่าจังปีโป้กี้เนี่ยตีมวยคังเขี้ยมได้เขี้ยมไปปีก้อนกลายมาจูบเขี้ยก้อนก็ยกตะเจี๊ยเลิกมกระบักยุ่งจอมวยตีนจำไม่มวยตีจำสารเพียบท่าไปดักจำจวบโลกเลิกตีมวยจำสมานตะกวัดเนยปีมกจำตาให้ขยำนักเกดโดยนาเมนเต้โดยเมนเต้โดยฉะนั้นนิ่งจุกจำเลิกตีมวยหักจำถ่ายลิงตาลางปุ่นนี่เมนไอการังเต้ในบนกำนารกาติใบชนามนปวดเยอะนัดคณีทาจวบคณีปนตายขี้ยมันบ้านตะจูตาหัดไอ้บ้านจีนีมันตะจูบเก๋วิสนาใส่เต้วิสนาคือเนื้อข้างใต้ครุ่นไอ้จ้าวิสนาบักครุ่นจนกาครุ่นไอ้ก็เหมือนอากาศบันเต้ลกดังตีตาเนื้อสลายกี่เต้นี่ชายจะเมื่อช่วงกระโปรงส่วนนี้นี่ช่างยี่เต้นี่ช่างกระโปรงส่วนนี้นี่ยังแต่เมื่อหัดไอ้บ้านเจียกระตาปีงามกระเริ่มไปดักช่างข้างมาดามมาดองตายตั้งจังเนี่ยแต่กูข้างนึกเกือกกับล็อกใครกรอลิ้นตาลังเอาเลยไม่เอาเต้จะลบคังจังนี้เข้มสไตล์จมโนลิงแต่ล้างนะลบกึลิงแต่ล้างเมนตีตาเมนไอแต่ต้องจมูกเลือดเมนเข้มเหมือนเมนลิงแต่ล้างตีแต่ฉันต้องเอาคนลิงแต่ล้างบากรมแต่เกโน่เข้มก็มีอาการตามสายเนียงได้ลิงตาลังมันทายเนยนะก็ด้อยก็ชมออกคนเองออกคนเองเติร์กเก็บบ่อบังเจ้าออกคนหายเนี่ยกำลังไกลกรอบโดยไอ้เนี่ยกำทายลิงตาลังอย่างนี้ขยมทายลิงตาลังตามอย่างไหมลิงตาลังกี้จะใส่ลิงตาลังกี้คือจะจนกำซะลิงตาลังเชื่อมนุกกรอบกี้มันอาจารย์สายมนุษย์ได้กี้สายบานเต้ลูกหูหายไปค่ะนี่ไหวขยมตะกรมหุ่นวิ่งนี่นี่คือจะทัวร์กายไหมเนี่ยนี่ตั้งแต่ยื้อจิตตะการบอลนี่ให้นี่มันเต้าไหวตะการนู่นเต้ขยมมันแม่นแต่ทัวร์กายเต้ขยมแต่ซ้อมโชว์ปีกลางนี้อาล้อซาจบ้องยื่นจูบคนนี้บ้างประมวยนักกรมหุ่นวิทยุกลางเงี้ยนี่ขยมใต้มันรวยเต้ตีตามีในการล้างเต้นนะการเงินในช่องทวีตเหมือนรวยตีหัดไอ้ช่องมันอัดทวีตการจะมวยลูกทักการใจแต่เจสได้เกย์ได้ปะได้อย่างนี้
สดชื่อสดนี่รึไยังอดบานสดนี่ที่ยังสดอลิงตะลังจ้ายังท้าอลิงตะลังเชื่อมนุษย์อดบานกาลิงตะลังเชื่อมนุษย์กุมซาลิงตะลังขมิ้นพระมันอาจารย์สลายมนุษย์ดักครูสลายบ้านหายเนี่ยยังขังเกยไว้ขยมไว้ไว้ชมเขยขึ้นเนี่ยลูกสกอลิงตะลังที่ขยมขยมอดสกอลที่ขนมนิ่มจิลูกตะกายเจ็ดแต่เจี๊ยมนุษย์ได้ลูกมันสกอลวิ่งด้วยจิตมิสจีบทอปีติดนั่งไงแต่ก็มันช้ำไปไว้ช้ำอย่างนี้ได้ช้ำไปช้ำหมกมาค้างจักตกทางกรอนบ้านนักแต่ให้กรอนบ้านี่ให้หาถักกรอนบ้าไอ้โอ้ยบ้าสั่นเจี๊ยมันสมโตช้ำหนังไปช้ำพเนจรมาค้างเตี้ยดาวเป็นลูกช้ำแต่งช่วยแต่งสะดำแต่งซ้อมสมโตเนี่ยแต่เตะกี่ไว้นุกคือช้ำเต้เนียงจอดลูกสมโตไว้ได้ลูกบ้านไหนยี่นะช้ำบักช้ำมันสมโตช้ำหนังสมช้ำแต่ขยมันเอาเนียงชบนู่นเต้อังไอเต้ยังจีโลกตะการระบอกเนียงกรมหนึ่งคือจีระบอกขยมขยมสบายใจยานาสัตย์แต่ขยมขยมปรามเนียงจ่อบ่านี้เห็นสมชบปีกางี้เนี่ยต่อขณีก็เต้ขยมมันชบได้เห็นไหมเห็นเรื่องเห็นมาโลกเห็นมันชบเนี่ยเต้ขยมหนึ่งชบพริ้มบ่านี้เห็นสมชบยืนนั่นมันชบเนียงเต้ตามเมนเขาขณีเต้ประกาศจิมเต้ขณีเต้มวยคือครูนายเต้ได้เหมือนเธอมวยทิศคือขยมเต้มันเอาเนียงเธอป้าจัวไอ้เจ๊ทันตันนะตัวเข้มใจจมูกเก้มนุษย์พนัยจอมเป็นไอ้โก้อันนี้ยัยตีแน่ยืมมันพนัยจอมเต้ตัวเข้มดอกสไลนี่เจ๊จมูกเต้แน่เข้มใจมุนนะเข้มมันเจตตัวกลางวอกเกตเต้เข้มมันตังจะรวยให้มันโตกับนึกหายในลูกจอนี่เจมปีนี่มันแม่นเต้เข้มอ่อยนิ่งนาตีนี่ต่อตะทิศเจนลูกไปชกเกย์ไอ้ตุ๊กเข้มมันอ่อยนิ่งสมชกปีกางี้บาสันจินิ่งชกบานในถักเข้มจินาจังหายในลูกมันไปชกนิ่งเต้ลูกกู้จินาใช่ไหมกู้เจ้าแม่นะปนแม่นหายนี้ខ្ញុំគួរធ្វើម៉េច ឲ្យតែលោកមិនបញ្ឈប់នាងទេ ហើយខ្ញុំនឹងប្រាប់ប៉ាជូកុំឲ្យសុំឈប់ លោកគឺជាអ្នកឈ្នះ បាន ឲ្យតែខ្ញុំឈ្នះប៉ាជូសោះច្បងខ្ញុំពិតជាត្រមនឹងមនុស្សលប់សតិបែបនេះមិនកើតទេធ្វើការក្រោមអំណាចគេខ្ញុំចង់តែក្អួតបងមិនបាត់មកហាមឃាត់ខ្ញុំទៀតទេបងមិនហាមឃាត់ឯងទេកម្មវិធីតែឯងជាអ្នករៀបចំឡើងគឺជាកន្លែងសម្រាប់ឯងនិមិត្តភ័ក្ររបស់ឯងដែលរាប់អានគ្នាក្នុងពេលកម្មវិធីរីនេះមានមនុស្សជាច្រើនពេញចិត្តនឹងឯងគ្រប់ត្រឯងអ្នកទាំងអស់គ្នាលើកទឹកចិត្តគ្នាទៅវិញទៅមកមានការរីករាយណាមិនមែនឯងកោតទេណាឥឡូវនេះឯងនៅចំពោះមុខមីក្រូហ្វូននិយាយជាមួយមិត្តភក្តិអ្នកស្ដាប់ដែលចូលចិត្តហើយប្រាប់ទៅពួកគាត់ថាហើយនៅបាយពីពួកគាត់តើបានទេសាច់បងបងដឹងថាលីតាឡានៅក្នុងចិត្តឯងមានប្រាក់សំខាន់ណាស់បងយល់គេជេរលីតាឡាងពិតជាគ្មានសជីវធម៌មែនបើសិនជាមានគេប្រមាថឯងបងក៏ចេះខឹងដូចគ្នាដែរប៉ុន្តែឯងវាយគេហើយគេជាតកែរបស់ឯងឯងក៏គ្មានសុជីវធម៌ដែរមែនទេបានហើយខ្ញុំដឹងថាខ្ញុំគ្មានសុជីវធម៌គ្មានសិលធម៌ពាក្យនេះគួរតែនិយាយជាមួយអ្នកដែលឯងបានវាយគេប៉ុន្តែគាត់ស្ដីឲ្យគេផ្សេងបើឆ្កែខាំមនុស្សមនុស្សត្រូវខាំឆ្កែវិញមនុស្សស្មានថាបងពូកែជេរមនុស្សយ៉ាងនេះស្អាមែនហើយអញ្ចឹងឯងគួរតែរៀនសូត្រតាមបងណាបានណាចូលទៅនិយាយជាមួយគេទៅកុំចេះតែឆេវឆាវពេកយ៉ាម៉េចមិនសុំឈប់ទេហ៎ខ្ញុំមិនឈប់ក៏បានប៉ុន្តែលោកត្រូវយល់ព្រមលក្ខខណ្ឌ3ចំពោះខ្ញុំរឿងអី
Tìm mùi bê đặc trong cổng phong tỷ điệp trong tam vị thi xong lô cổng đôi một nụ chú quận chăng nơi bị mục xâm đa cho đa lăng. Nó cứ chỉ ca tôi bình ca nghe tế. Mình mên chăng tế. Nó cứ chỉ ca rộng khán ở rộng rộng nhạc thôi ca nghe ta bình nó. Mình ai tế thông lông. Tì bí. Nè, chấm mình toàn cho bình tế. Tì bí. Chấm mình ai lô bình mát mơ nghe linh tà lăng. Rồi nghe sống khán à. Mình tha sống khán à rư mình sống khán cỏ đau. Lô mình trang mơ nghe bình mát quát tí. Bọn ta giúp, bất chí kết cố đó linh ta lang dăng nè. Mình cố sao? Bà thầm khăn sản áp niếng hạt ấy, niếng bọc bóng linh ta lang. Mình cố chắc đi. Sì ai? Cầm cháy bà sao? Bà này, tôi thác cho mình chạm chết trong phố kê tê. Chạm lại tí bấy. Tí bấy? Chứ mình ai lâu này dây biệt tha tam sản lành trong tiệt lại. Ồ, bà xin chứ biết là tha ta sản lành như chỉ cạp ấn. Mình ban mên. Bà biết mà tao thả tàn sáng niếng. Mình bán đôi khi bà sân chứ tha. Lô cũng tha bốt to tại tiết. Bà chú bán này thả. Mình bán dịp biết tàn sáng niếng tiền nữa thế. Nè. Hát ấy khi mà ai tàn sáng niếng bán. Nên chứ sao mai xây tới. Sao mai ca sáng hát bao sáng phim. Cô có bán lôc miên tay nhỉ ha. Lô cũng khăn đó sáng hát là bác nhóm. Bán này thả mấy. Bán này thả. Trong miền sáng xa rồi ta hai. Sao chú bao hai dân phong cư chỉ sáng xa rồi bác nhóm. Bà lộc mà tam sở lãnh nhóm. Thế bởi ai rừng khăn đó lạc nhóm. Thôi cầm chạp đại cái nế, cầm chạp đại cái nế. Nè, mấy con mình ai chạp đại cái nế bán. Lúc chỉ nên dây tên đi chỉ sáng cá sáng hát đó sẽ đầy phiếp nữa. Tại nên chỉ bằng tốt cả nghe rồi bác nhóm. ฮัดนี่ฮัดฮัดเนี่ยขนมการยาลายห้ามคดมันเยื่อเรื่องสนาฮะเนี่ยจะปีมันอาจจับได้ในบ้านเต้นหรือขนมตุ๊บหรือบอกชมคือมันอาจจะได้ขาดมาในทางประชันทีนี้อาจจับได้ในบ้านไฮเมนเต้เนี่ยรู้ตัวแกตาจูยโยโปรมันต่อการเงียต่อแต่ทีแต่หายลูกจีเนชเนี่ยบ้านซึ่งจะลูกเนื้อชื่อจะอาเรื่องสนาฮะหรือบอกบอกกับเล็กต่อแต่ทีนู่นฮะโดยจีจูรุลเปย์ให้เตี้ย ต่อไปจังเพลียนนิ่งนะเฮยินฟงสลายที่ตามไปเป็นนามาอารมณ์ชั่วมันละอ่อนซ้อสีหายเลยสีหายไม่บางที่อันจันมันนุ่มเมียนรูปเบี้ยงโดยจีกตุยแซบบานนี่ไอ้ละงงแมนไว้เมียนจังแต่ย่อพอมอนออกช่องมาชับล้างเต้ จ้าโลตะไอ้ปองวันมาดอลให้อืมไปมินขยมตรากาปองวันจะอันดำไปรำเรียเชี่ยม ไม่บ้านจีประกันเปิดแต่ชมจองสามถ้วยมองดังถ่ายถ้วยนี่ดับใบกิ๊กปีเก๋มองวิ่งนะจองถ้วยสองสาไออย่างเปิดประกัน ไงนี่ต่อเต้อมองหนังจับใบไอ้ไอ้จอมมันเป็นเล่นได้ติดดิ
nhâm nơi cho mối sắc cho bóng trong giang đi nút ban nơi tha nhâm nâng ta làng ra bên chọc hai men ti anh giang bóng bóng nè ý giá mấy có mình ao dân tu là sao mình chẳng phải mà vô tại hai mình khơi ngã hai mau vinh dân bà rộng bằng kia chẳng phải bóng hai người ta thằng ai ní kì ta thua ca nè khổng rộng hôn khi mê rừng ai cả làng tí phút ta mà vô mình khơi kia mập tế mình ai ở cha tí kê mà mình con khơi vậy ná mơ ta bà hai chạy nạp chụp xong xa phong mà đấy dân thua dân ná tại đăng tha kê cà phong tại nạp chụp xong xa rưu mới kì chụp bà tia rừng ai cả làng tứ ê bóng tay anh ta hình chẳng vì muốn bê để nhóm nạp chụp xong xa bóng cái chạy tù sắp trong lòng khan nhóm kê thôi mau bị anh ta hả เรื่องแบบนี้ไม่ได้นอนคอยตีกาปนักย่อมก็จังนอนหมายบองคอยได้ยังมีในเรื่องไอ้คอยมนุษย์ไตรตรำตรึมีในเรื่องไอ้แต่ในจะมวยมนุษย์ปลอกเป็นหมดยกได้งี้มันโจมตีอย่างนี้นู้อะให้แต่บางยังคือเชี่ยมนุษย์ตรำตรึคลังนะดังไอ้แท้ช่างจะเป็นมนุษย์ยังเชี่ยมันพอดชุบอปัตตาฮัดอ๋อเจ้อะไอ้มันในท่าอะให้แต่บางยังตาไปยกมันเป็นมายกในจะมวยรีดเรียดแต่กีทาเกสลันนุเป็นมายกแต่หายรวยหายเกก่อนเนี่ยเรื่องนุ้งเนี่ยโอ้ยเรื่องนุ้งเนี่ยเรื่องนุ้งเนี่ยมาใส่ทอมมาตีปีเนี่ยประมวยโอ้ยมาเป็นคือหล่อหายหล่อไงไอ้ย่าโอ้ยพี่นายจะบ้าอังยังไม่นึ่งฮะลูกเมกาจะยกบองวันมาเอ๊ะเต้ก็ไม่เขี้ยมันไอ้เต้ไม่กอดท่ามันไอ้ไอ้เมื่อไงระบายไอ้จะเมื่อจอมมือจมเฮงแต่ให้แนนาใบไอ้เออเต้ก็ขับปากตะครุนไอ้ไอ้ได้เลยไปเหมือนไงอัดจบเต้ให้ใบจะตราระบายอย่างนี้ไอ้โดยเฉลี่ยชุดไปให้ในยัยเต้ก็ใส่ชิ้นโมริจิเรนุจีเนะใบไอ้แมนเต้ฮะไม่ปันจะบอกนั่งเคยเต้บองสมานเหมือนคอมเมนต์ยื่นในยี่ไฮทานใส่นู้เชลชายเป็ดไอ้กลมเลยจะมวยเกตีบป้ามีในเรื่องไอ้การลานเต้ไอ้ยาเข้มดังทานยี่ยานาเต้กลมสวยไอ้ไหนไหนไอ้มนุษย์ใส่ชิ้นโมริจิรีให้ไอ้ปันจะเชลชายเหมือนเลยเมื่อเต้ยื่นใต้ใต้ในยี่จะมวยเกะปันจะบ้าหล่อสันให้บ้านที่ไอ้มาได้ไอ้เสียนุ้ยไว้ไอ้อย่างนี้ฮะชมเย่ตาโกรธขังนะใช่ยกล้อไอ้ดอกครุ่นเต้ก้มแต่ตามสลันเสียนุ้ยไอ้เวฮะด้วยจิตเฟอร์บาปครุ่นไอ้ไปให้ตามเป็นขยมสบายจังฮะฮัดไอ้เต้พวกขยมแสดงลิงตะล้างมีขังหายไว้ขยมก็จะมีในแมนให้ได้ให้อายโยธาพระตะเกนในจำทาลินตาล่างบ้านที่ไอ้มาดอยเกวายอย่างนี้ให้ก็สบายใจนะแมนตีแม่นายตายเข้มมันยลไม่บ้านจีเนียงข้างเข้มดัดเข้มแสลินตาล่างตามเป็นกือเนียงเต้ดับบองบองลินตาล่างไอ้ถ้าไอ้ลินตาล่างอย่าไม่คล้ายเข้มเจเข้มเจลินตาล่างเชี่ยมนุอัดบานกาจีจนกำซาเจียมมนุษย์ไกลกรอมันอายตามสลายใส่แต่เกสลายบ้านยังไม่ไม่ตายจิเกคังประกาศจิคังพี่ปลุกไอ้จีเนี่ยชิการอับบางระบอเนียงอำเภอกระนี้มันเฟ้อไอ้หนี่ยี่มาตั้งอ้อในให้มาไปเกคังบ้านจิเกไว้ไอ้อ๋อการปิดกึ่งจังเตยนี่ในจะปมุกช่อมปราบช่อมทาเฮยินฟงจีซองซาบ้านเนียงอ๋อเกปัจจุบันไอ้ดับไหลครูนไอ้เม่นเกหนี่ยี่นี้มันตรำแต่ไอ้เต้ตามสลายกี้สไลนี้ปัจจิฉลาดแม่นเนาะนี่อะไรกิดอะไรก้มตามสัตปีถามไหมอ่าไว้ก้มตามสัตปีนู้โอ้ยหลงงงนะครอนใต้ปนังก็สะอาดเหมือนจุลได้อาชมเถื่อไหมเต้ไอ้แล้วบังดังเฮ้ยให้ไอ้บ้านจีไอ้ตามสไลน์ใส่สะอาดเหมือนแม่นสะอาดบังยี่สันเต้ไงเป็ดได้บังจ้องยี่นู้กู้ก้มในเกี่ยเป้จมูกสไลนู้ชวนการยังเกาะกระดาษมันเต้ชวนการเพื่อเชี่ยมันจะวอลเต้โอ้ยมันลองกระดาษมันลองตะเจ้าหาไอ้บาจิมลอยเกี่ยเป๊กยังมันจะวอลเต้มองท่ากับไอ้เกี่ยเป๊กมันลองกระดาษมันลองตะเจ้ากระดาษไอ้ตราจำเรื่องมุ้ยระบบในบ้านงี้เป๊กเนี้ยใส่กันตรากาตีเข้มจะไร
บอกแต่ตัวบ้านปัจจัยมันอะไรนะไอ้ก็เมื่อนิ้งจำปีมกนิ้งจนก้าวในระบายโป่งเป็นแต่ดอยตัดจัดเกาะได้จนก้าวไอ้เธอโดยเชี่ยมันระวังหลังนิ้งเกาะก็ได้มาระวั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 งเกาะก็ได้อาบานให้ปนังให้ไอ้คอมหัดได้โอ้ยโอ้ยขยมขยมทักก่อนขยมมันจองเกาะกระดาษเราหดดิบอสไรอ่ะบอสไรจับไปสายตึงไอ้เตอร์กรมคนฟื้นแก่ไอ้เฟื้นจะลองมังฟื้นแก่น้องกำมือที่ระบายเป็ดไอ้เก๋เมื่อไอ้เหมือนเคยเก๋ประกอบจะจับดามเหมือนไอ้ไงนี่ต้องเอาเคลียร์จำยำไอ้คล้ายไอ้กับบ้านได้ยำเคลียร์ได้ยำเย็นใจได้ยังก็กระดือฮ่ายำจะทานเออกลมเจ็ดแต่เจ็ดล้อนี่มันต้องบัดเลยอาเต้จะเจ็ดต่อกระดือฮ่าฮ่าฮ่าท่านนี่นิสานนะกลมรบกวนดูมุกหมอนมวยติดเต้ไม่มีทางนี้มีสารนะอากนกมรบุญกมรบุญปัจจิสารนะสารอ่อเจ้าขยมปรับเกี่ยวกับอ้อยตามสลังขยมเกี่ยวกับชุบในใจเราขยมเกี่ยวกับรบตามสันยามเมស្រីអកេនិយអ្នកនាងរីករាយយើងចង់ជួយនាងមកញ៉ាំបាយនៅផ្ទះរបស់យើងប៉ុន្តែខ្ញុំនៅមិនរកការងាររបស់ខ្ញុំអ្វីដែលខ្ញុំនិយាយម៉ាត់ណាម៉ាត់ហ្នឹងមកឥឡូវនេះមកឡាននៅខាងមុខកំពុងតរងចាំនាងខ្ញុំអឡូយ៉ាងម៉េចមិននេះនាងស្ដាប់ទៅពិតជាមានអំណាចណាស់មែនទេមានហើយកន្លងមកបងមានអំណាចណាអំណាចហូបនេះហូបសំបីតែប៉ាចិនក៏មិនព្រៀបជាមួយបងបានដែរបន្តិចទៀតណាយើងនឹងធ្វើឲ្យនាងមានការដឹងខ្លួនយើងឲ្យនាងដឹងឲ្យច្បាស់ថាគ្រួសាររបស់យើងមិនឲ្យគេធ្វើបាបបានងាយៗទេជាពិសេសធ្វើបាបអាហារយើងយើងដាច់ខាតមិនអត់អោនឲ្យនាងជាដាច់ខាតមិនក៏ធ្វើឲ្យគេខ្លាចម្លេះបងនាងភ្លេចហើយហ៎ការដែលអាហាយនៅហានជើនៅរៀនសូត្រត្រូវមនុស្សស្រីធ្វើបាបឈឺចាប់ខ្លាំងណាស់ការឈឺចាប់នេះបំភ្លេចបានមិនងាយទេពេលតែគេត្រឡប់មកវិញអ្វីអ្វីក៏ខ្លាចយើងដាច់ខាតមិនឲ្យរឿងបែបនេះកើតឡើងម្ដងទៀតទេបងស្រីនៅចំពោះមុខស្រីនោះកុំរំលឹកពីរឿងនេះឲ្យសោះណាឬទេហេតុអីទៅរឿងនេះបើសិនជាឲ្យរីរីគេបានដឹងនោះនាងកាន់តែធ្វើបាបអាហាយហើយអូត្រឹមត្រូវណាសួស្តីអ្នកនាងរីរីអ្វីអ្វីដែលយើងឲ្យរៀបចំតើរៀបចំហើយនៅរួចរាល់ហើយអ្នកនាងរីករាយខ្ញុំគឺជាអគ្គនាយកនៅក្នុងគ្រួសារនេះជាបងស្រីធំរបស់ស៊ីហាយនេះគឺជាបងស្រីទី2របស់ស៊ីហាយខ្ញុំដឹងហើយពិធីជប់លៀងលើកមុនយើងបានជប់គ្នាហើយអូនាងដឹងដែរបើសិនជាដឹងហើយតើហេតុអីបានជាចូលមកផ្ទះនេះមិនចេះគួសមចំពោះចាស់ទុំមុននេះមកពីខ្ញុំមកដល់ទីនេះមានមនុស្សតម្រៀបជួរគួសមនឹងខ្ញុំខ្ញុំមកដល់មុខអ្នកស្រីអ្នកស្រីក៏និយាយមុនខ្ញុំទៅនោះបានន័យថានេះជាកំហុសរបស់ខ្ញុំហ៎
Nhiêng cho mà đọc liếm kê cua xong cho buồn niềng liếm, vì bố kê cửa rụp niêng cứ chụp nhíu. Có bần tái, niêng có tay tay cua xong cho buồn chạc tung, niêng vô tế. Ô sấy, dùl hay nữ. Dùl hay. Niêng cua ta chạy thả, nè sấy ạ kẹt nè dụng trong dùl hay. Nè dê mà đông tiết ta mướn. Nè sấy ạ kẹt nè dụng trong dùl hay. Ta niếng chmu ấy tới. Khyum chmu chân ba chú. Ba ban đây tha miên nằm lai chú cư chì chmu rồi bọc nhung. Ồ, chân ba chú. Ây ban hay. Nên ba chú cho tật nông tiền coi lên tên ấy mà. Chập đàm tới. Nè xe rây ở kênh này dù. Bên nhằm bái công này dì ấy ở sao. Chà. Nên chắc thương một hộp tí. Còn anh ní phất chứ mình chắc cua xong anh tại sao. Chắc tôm này dây cho môi niếng. Niếng tay tại trái. Cả vì cái bát ban này thả. Nhà sợi tập trong tháp bèo nhạc mai cầm ai này dây chứ. Cứ nơi bê đà miên trong này nơi không mót cầm ai này dây ấy. À lời ní niếng nhắm mà đá này dây bằng đá. Dương sắp mình vô tế mà giang tiết cái khơi trong này nơi không mót. Bỏ niếng cầm bông tay từ phía giang ní ạ gọi mượn ná. Nhà sợi kẹt này chú. Nhà tập trong tháp bèo nhạc mai cầm này dây. Nếu bếp châm cầm phung thì nhằm bay châm cả vì các bạn mình chạy tao xâm nô nệ sợi thác cho mình chạy cua xong. Cái mau châm nhằm bọn đá chạy xâm nô nệ sợi bọn đá nệ sợi thác châm nhằm bọn đá nệ dây bọn đá ở cọ mơn ná. Ây da. Bọn sợi. Bọn mơ kê tử mớ. Kê nệ dây cho mùi phụ dương chắc ni tả hai. Ngay cái cho con ông cua xa rồi bỏ dương ta nệ ná ách bằng cạp niên bán. Chọp sân. Ta châm cho cua xa ná. Cầm thừa bốt. Nhằm xuân niên tử mớ. Ôn pro là bà dương si hái. Ca phì dục mánh nơi cho mùi nương niếng ta mệt đại tí. Này dây ta mớ. Ta mệt nơi rưu co mạnh mến. Mến. Nhóm xu niên ta mớ. Ôn pro dương si hái. Ca phì dục mánh. Này dây tớ. Ta mệt nơi rưu co mạnh mến. Ôi, bà ơi, bật mến. Bật mến, ca bị dục mến. Si hai nơi cho môi nàng niên. Bộ anh chẳng bị niên nè. Ôi, mến, mến. Ôi, bà ơi, chúng xua con mình hiền xua đá. Ca bị dục mến si hai nơi cho môi niên. Kênh kê ra cho môi khí mến tí. Niên là dây tầm mơ, mến thôi mình mến. Mến nơi con mình mến. Mến. Ôi, bà ơi. Nhưng mình chẳng sắp một hai tí, mình chẳng bạch bên ngay tí. Mình nụ sợi bằng tay ai mình nụ bỏ để kênh lưu kê cho mỗi khí nghe nghe dạng ní. Bạn này thả cứ chỉ cô đần đần nâng khí. Cô đần đần? Bộ dương mình bánh thua ấy tí. Bạn hỡi, nhưng mình chẳng sắp bộ anh bánh thua ấy mình thua nụ tí. Nhưng mình chẳng là dễ bạp miệng thả nơi biết mình nụ sợi. Sắp chất bật cô khuôn dạng ní tự ai kì hỡi. Hai bọn tiền nơi cho mỗi mình nụ bỏ nụ bạn này thả mạ chất chất bật bỏ rõ nụ hỡi. Chỉ mỗi cái miền ấy sợ bác cái đồng khăn khi em sơ sắp ta hay. Thả mấy. Niêng bàn này thả. Niêng xì hái ở đồng khăn sơ sắp mềm tí. Mên. Niêng bàn này thả. Niêng trôn nâng xì hái màu đồng khăn niêng mình bán. Hẹp này hai niêng cả ở kia nơi không tẹt bỏ niêng pinh mà giúp tôi phư mềm tí. Mên. Mên. Ôi bà ơi. Không niêm chìa mà nụ sấy. Hẹp ấy bàn chìa bố tài mù là hai trôn lục bạc bỏ bỏ mình cả. Hai cặp bà cô khuôn ở kia nghe dặn ni. Đông sấy kẹt này chứ. Mà tay dân tình ốc nè cô ta này dễ cho bác về rừng mũi. Con tay khá nhau mà đang thân là dễ cho mũi nè xoay răng mạch tế. Khá nhau xong tự vinh. Nhiêng bà này thả mạch đứng. Bộ dân tay ta này dễ khá nè. Ta nhiêng mình cho này dễ cho mũi dương. Nhiêng mình cho này dễ mềm tế. Nhiêng bà này thả bà xanh cho nhiêng riêng ca cho mũi xì hái. Nhiêng mình ai kê nơi cho mũi bong xoay bọc kê tê ta mềm tế hả. Nè tay cho này dễ thả mạch nắng. Nè nhiêng chân bà chú khá nhau xong bà nhiêng ở chú bác. Si hai cứ dương tế chỉ nẹ thay đã xa bạch bạch chăng lầm bạc về tình yêu tăng vì tôi đọt hôn. Còn bọn bạch bọn bạc bọn bọn dương ở xa. Nhiêng xa mang thả si hai kê bọn bạch ca tẹ tông cho mùi bọn xa rây bước tình yêu mềm tế.
Công dù sắp ở xa Dân bạp niên tự cho Sì hai đách khác Thì chưa rưu bóng sợi Chẳng phí có mình chưa rưu niên đáy Tạm ơn ý Nhóm mình viên bánh hát đi Rồi sao ná Nhóm nâng khuyên ở chai Phí sì hai ở bàn chai Nhưng chắc mình bắt thua Nè xoay khăn ra ngay Tạm ơn tí Nhóm tự thua cao bình hai Ô con Nè tặng ốc nê tự tua nhóm Khởi tế Kê chong này dây thả mạch nắng hả Mình là rừng ấy Ai sì hai tẹ tôn Nâng sợi bạp ni to tự tiết Lục mê ca Bọt Từ Từ tam nè bơm mà vinh Rạp kê thạc nông tiết Miên ca chạm bách Bọt nè niên thùm Công rồi bố Nè xin, có mơ niên Khi mà khoan là kỳ thế Xe hai, bất chế mà nó chìm lạnh mà Mà đong phát tâm sẽ lạnh khi nhông Mà đong phơi bất chế mà sọ khi nhông chăng Mà nạ này kỳ thua anh năng Nì bà con chọn đằng thạc xong gặp bọn ta thua anh hai mến tí Này Nghe hát xong à Nì toàn là xong là xin mình bàn mến tí Khi nhé mình khoan là nghiêng tế Lục khăn tế Hử? Nhiêng dây cho mùi khó mày Khi nhóm chăng bắt lục tha Hai tại khi nhóm mình to ca nghe to tại tiệp nút cứ mất Thì khi nhóm mình chăng bay tìm mình ở sắp đồ bắt nhóm สังคมท่ามันท่าบังไฟทมบังไฟตีปีกรอซาตะโกซีเรื่อมวยก้อนลูกซีให้ก็ได้เจ็บแต่ใจกันแล้วซ้อมเมตตาก็มาลงคันขย่อมตาแต่เตี้ยสุดาปัตเต้แม่ไหนนี่มีอารมณ์ท่าช่อมจีเน่รำคาญเนียงเมนเต้ก็มารำใครก็ช่อมเคยเนียงโดยจีเคยต้องมวยนาการอย่างไรอย่างจังหรือมวยจะดามเชื่อมมาดามหน้าตามเพลือบ้ามันจังเตี้ยสะซ้อมมวยกรมหุ่นช่อมมีเรื่องไอ้หนี้เยอะจีมวยสะซ้อเป็นเมนเต้เมนเต้สุดใดสะซ้อช่อมจังเยอะจีมวยไอ้แต่ช
Thưa mặt đăng mặt lư. Vì thi bọn xây tí bí của cái mên. Thầy này chân ta chung dây cho mươi chăm đai xoay bó vốn. Cái nhóm ọt chả mên. Bọn xây, mì rơi bán chả hạc cho mò bởi nhạp dành ý. Công xua chán. Dương chân pháp anh thà. Anh ta tam sở lành chân phà chú nó phất chế bạc mên. Mấy cái bọn đang thả niên chú mô chân phà chú. Cái này bọn xây thông chân kia mà nhạp bay nó không chế dính. Nó sọc sọc chân kia mà nhạp bay thôi ấy. Hế? Anh nó không chắc kê bên mà dục bán. Dương chân kia mà nhạp bay mên ấy toa khó. Trâm trời mên. Bọn xây. Cứ bọn xây thăm chân nẹ này gì? Dương chân pháp anh à hai. Anh tam sẽ lành chân phai chú. Cứ mình ban chạy đặt khác. Hạt ấy. Hồ hạt về hai. Nên dây chỉ mỗi cha tung đôi chỉ dương mình che cua xóm xót. Ngắm bay bằng đá này dây bằng đá. Đôi chỉ khoa cao ập rung. Mà giang tiết. Kê nàng dương bị ban là dây khả nền ná. Dương là dây ấy kê sẽ bắt mình vô. Kê là dây tiết thà. Ba sân chỉ kì. Cho nông cua xa là bỏ dương. Kê mình áo dương nơi chỉ mỗi anh tiết tê. Hỏi là dây tiết thà. Kê nàng rốc với thi thua ở dương khăn là hộ đó sạp. Nên chỉ nẹ này dây. Mình mềm tí. Cứ bóng xe thông chỉ nẹ này dì. Cứ kê chỉ nẹ này dì. À hai á. Anh có cô ta dốt bị tùm lọc bóng xe thông đây. Khiếm đăng. À hai. Bà xanh chị anh dốt cứ chỉ ca lọ hai. Anh đăng tí. Bóng xe cứ chỉ mà nụ xe. Đại can nơi chế bắp tùm lọc trầm trở. Mà nụ xe đưa cho chân tay chú anh chân. Cứ mình ban chỉ đặt khát. Bạn hai, bọn sợi thông. Phụ kết mà mẹ đẹp ca phim phim ấy ná. Bọn sợi bảo rộng thử ấy tới. À hai á. Anh có bị cha đỏ ná lan vinh. Cầm vô cho tục đại cho bố sợi nụ phê. Cầm ai bọn sợi thông khăn. Bạn.
อาหายาอาหายบองใส่ดังได้ท่าไอ้มันเตยจ่าบองเตมันบอกบองจ่าบองเตบองใส่เรื่องไอ้ดักชมบองบองบองใส่บองทายชมตามปิดโต๊ะเนี่ยน้ากอกชมไอ้บองบองจ่าบานได้แต่บองใส่ทมบองบองจ่าบานเตอาหายอาหายไอ้เนี่ยเย้ยังนี่บองเล่นบารมีเตะไทบองต่อสู้สำหรับไอ้มันแมนอัพไปยาวเตะบานให้บองใส่ทมบองขังเป็นเหมือนไงแต่ให้กลัวแต่สำหรับให้นะอาหายไอ้ดังเตะบองทั่วนี่คือดับใบไอ้ละอบองมันจังไอ้ไอ้จะโตมนุษย์ใส่ประเด็จดานุเตะขยำดังให้บานให้อ่ะเลยบองตะงูตะไคร่นะฉันเป่าจูจ้องหน้าดามอาหายจะมวยยื่นเหรอต้องสังคมอ่ะซะหัดไอ้บานจินจังตัววิ่งแน่แน่น่าทั่วไอ้ขังติดหายขมิ้นไอ้ตีคุณเจ้าจะชงอลรองจับไหลการล้างร้อนท้ายมันจะติ๊กคือมอปิซีไฮอ่ะปัจจุบันทนตรอนนะนี่ท้ายนี้กรอซาเก่งจริงช่างแต่ยามไปนี่ยายเปี้ยกิจการหลายช่างสนับมันเยอะเจ็บปิเซ็คือบ้องใส่ทอมหรือบักเก้ปรับช่างท่าปาชัวมอปิมินมนุ่มเนี้ยโดยเจริญตะลางน่าจะปูมุกไอ้ทั่วไอ้สมกสมายมันแม่ซีไฮตี้ประหาจริงจังเมนก็ไม่มนุษย์มันเนี่ยได้มันได้สกอนมอร์มคันระเบียบรู้เนื้อระบอไอ้บันตีเฮ้ยสลายขี้นายตาย้ำกระเด็นมาได้จับได้ขี้สำเนาสนาขี้ประดามียาเอ็กชัมตรกาไอ้ตรกาไอ้เต้โลกมันชอบดับเพี้ยร้อยสมาหนังบองฟองตีเป็นแม่ไหนบางยินฟองคือกระบาดบ้านโลกอะมันสมาหนังบองยินฟองดับเพี้ยร้อยพอนอ๋อบองปลาจูไปบองเมนกี้จอนนามบองยินฟองจมวยบองไงหลักสติเพราะอย่างนั้นนามบองยินฟองเป็นตัวเชียดมนักการไปจัดทอสังกรมต้นซ้ายสร้างมหากรรมให้ล้างท่าไปจ้างกับกระบาดจูไปลงได้จะก่อนจังไหมอ๋อสถาบันไฮเนอร์เชียดมนไอ้บานสามเปิดบอลจานนะบองยินฟองเจ้ามนุษย์ละอ้อบองพอดส่งไอ้ชมเชนปลาจูก็มันสมานึงก่อนดอกเพริ่ยได้อ๋อบองปลาจูประจันไล่มียาไอ้จีนันดามฟองฟางปีกอดไอ้เถื่อบองปลาจูมันสบายจัดเต้เอ้ยเขี้ยมันเฮียนตีเขี้ยมเถื่อไอ้บองปลาจูมันสบายจัดบองยินฟองก็มันอัดเอาหนักเขี้ยมได้แน่ท้ายนี้ฉันปาจูจะมวยน้ำบองใส่ทมฉลุกนี่ไหมนะแม่นให้ฉันปาจูเปรียบโดยจีมัดเตะโต้ปานหมัดบานแม่นไอ้มันเคยตีบองใส่ทมข้างเสือตะตรอมหมัดบานให้เปรียบโดยจีก้นภาษาการสหัสเวอร์บาหมักแม่นจังฉุบสั้นบองจีเนี่ยปราบบองใส่ทมทางฉันปาจูจีมนุษย์ดัดชมสลายตามปีมุ่นเอ้บองจำแต่เมื่อละคำสัมได้บองมีเรื่องไอ้ตะดำข้างการสัมได้ดอกบ้าพวกเกณฑ์หัดได้บานบองใส่ใจแต่สองลำเลิกเงียบอย่างนี้เปิดเมนให้บัสันจะบองสไลด์ทอมดังท้าฉันตาจูคือจะสไลด์แดงมันจะกลัวซ้อมขมิ้นกาอบรมจิตขมิ้นสไลด์เถื่อไอ้เชิดจับการใบชนะมนุษย์กอดประกาศจะยกกับบัตรมากับเลี้ยงสำหรับเลี้ยงขันนานาก็ดังดาท้าฉันตาจูขมิ้นนารอบอันตีนานาก็สอบกีได้นานาก็ปัดฟันกีได้ตามเมนเนอะไอ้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 กับไอ้นั้นนี่บองยุทธาฉันตาจูเชื่อมนุษย์อักเกาะตาเมนตีจีมนุษย์ใส่ละอ้อหรือยังนะมันสำคัญตีสำคัญก็เก๋เปิดไอ้ชื่อจำบัสันจะเก๋จีมนุษย์ใส่ละอ้อนู้เก๋บอกบองไอ้จ้าได้ไอ้เฮียนสันทานทาเนี้ยมันบอกบองไอ้จ้าโดยการเปลี่ยนมนต์เตี้ยป่านนี้จีมนุษย์ละอ้อมันเนี้ยเข้มก็ถ้าฮัตแต่นิ่งรถจอดช่องคือปัญหาตัวครุ่นติดดังเอ้ยกำกัดจังไอ้ซ้อนไหนสนาฮัตได้แต่ตัวการชี้จับยังนากระน้อยก็มันกูไอ้เตอร์ซองสักมันเก๋ได้บองโยธาช่องทัวอย่างนี้มีมกำหอเต้
bà bong thác không ai prom nó xìm tí khiêm bà con chia mình xìm tí ờ trầm trời nè dạ công kịch tràn bên ai lấy bong xây thấm chùm toa phù anh tận pin nơi chùm mũi kia tại bong chặt tóc thác chân tay chú mình toàn xả lại anh từng xong tí à ha dạ ai chỉ nẹt đó xài đơn đi khuôn anh tí tại thái nước chấm chỉ nẹt chân nha vì thế đã bong prap chấm mình rui vô lần kia nô ở tê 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 thưa mình đang mình lư à mày nà xin đi phục cài men ngày ní kia này gì rồi nhom muốn nè à kia này gì tham mày khác kia tha kia mình kết tha cứ bong say thom bong say tivi là không cruise tàu cồn xí rêu mui mình nói đại miên tẹt cho nó xí hay nhà na cả đói vì sao cứ nhom nhom có tàu đồng khan niếng chán tất cho đã bao niếng bất chợt tàu đồng khan hay bất men tàu su láng tàu su บองไปจูเสนาดอกบอกบ้องปิดจะเตียงมังเมนการปฏิทินจับพลิ้มก็ระกำมาดอกพลิ้มแม่นะมูลนิติก็ช่วยมันบอกบ้องเจ้าได้มันยานที่สองสายช่วยจับปิดไทยจานดอกไทยทกช่วยอ้อยตะปูไอ้เป็นนี่คือไทยสารหนึ่งไทยจะเตะอ้อยหมกช่วยไปนะบานให้บานให้สมเจียอย่าสบายจัดจ้าจังสลับเมนตีไก่ช่างตีตามปิดช่วยเจียดอกบอกบ้องไงตามปิดกึ่งจังแม่นลูกมันจะเมียนไอ้จะมาจ้องไอ้ขี้มดำใบบ้าของอายเรื่องมวยกับจุดเตี้ยที่บ้าบ้าเราสร้างสารไอ้เจ็ดพื้นกายอย่างนี้บ้องก็มันจำใบรองจำอายอยู่อย่างนี้ได้อ๋อบ้องมันตราการขี้มถ้วยจะเตี้ยสกอหรือบ้าบ้องเตี้ยอย่างบ้องไอ้ขี้มถ้วยไอ้บ้องจ้องไอ้กับดอกบ้องนะกับดอกบ้องบ้องจ้องยัยท่าถ้วยเจี๊ยเสวาปิเซมันนี่เอาแต่ไอ้สกจจิการหรอชาตรับขี้มมาบ้องจ้องถ้วยไอ้ไอ้เรื่องมวยเต้ให้ไอ้บ้องไอ้ขี้มยำนมสำนวนบอกไอ้จานนะบ้านเฮ้ยหัดไอ้ขนมนี่เมียนกระดังจังบางมือเถอะบ้องเมียนอากับบางไอ้นั่นไทยสำไรตะการนะแต่ยืงบักมีการสำคัญก็สำคัญยิ่งเรื่องดอกบาริจิได้สำหรับโลกการสำคัญติงหืมเรื่องใส่เถอะจองทรัพย์ประดานให้กวาดเรื่องหนึ่งอยู่ครบครองการเงียบใต้ปณิจกรรมทำไมฮัลโหลอายาบาสไรช่วยพ่อเมื่อเอ้ยมีเรื่องไอ้นั้นรีดีแต่ดานเลยจะมวยเฮยินพงทิศไทยนะมีไอ้ปิดบ้าไอ้จะตามเกเต้ชมเต้แม่นายย้ำเติมคันปาจูน่ากับตุ้ยแซกกับมอยปูเกลิสบายจัดไปจำแต่มือจบไตรมันไตรปนังเต้ไอ้กับไตรแต่น้อมใส่ใต้จมูกได้ฮะพริมพริมเนี่ยออกชมแต่ไรนะเต้อาหายะกล้าไปมุนใส่ใส่ได้บับบองเช้าชรานะไอ้เลยเรามวยหน้ากับบางได้เน่บรรจอมอยจะไม่ตีนเอาเกดดังทาใส่ใส่ขนมโลกนี่ตามสลายไอ้ชรานะเกดมันสลายไอ้จะการขัดบังระบกเกดเพื่อไอ้เกดจับประดามประจำไอ้ดังใช่ไหมชมดังไอเอาสำนักจะดาลีจะไม่บอลเต้有你看着世界，我很想要的爱上你的存在，给我的生命添了一份可爱，分享你的爱，分享你的现在，过去过了，慢慢占据我的未来，就变得比你看得开。本座们都比你在不满，想救等哦。来，干本座去南阳那去。干么子？干么子？เกิดเลยตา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 ฮ
ខ្ញុំតើការបន្ទប់សម្រាប់មនុស្សពីរនាក់តើបន្ទប់សម្រាប់ពីរនាក់អស់ទៅហើយអស់ហើយចាសំទោសផងឥឡូវនេះចង់ដូរសន្តាគារឬមួយឯងចង់នៅបន្ទប់តែម្នាក់ឯងណែបងកាន់តែនិយាយលេងជាមួយឯងទេណាតាមពិតនាងខាងនេះមិនចង់នៅបន្ទប់ជាមួយខ្ញុំទេហើយនេះពួកយើងគឺថាត្រូវការបន្ទប់ពីរចាបងបងធ្វើស្អីហ្នឹងតើបងធ្វើស្អីនៅស្ងៀមមើលបានទេមកមកអូមកគ្នាមកមកលាបប្រេងម៉ាសាទៅអូផ្លែឈើផ្លែឈើអូយព្រះជាម្ចាស់ហើយអាយ៉ាអូយអូយអូយពិតជាអូយស្រួលខ្លួនមែនហើយព្រះហើយអូលោកមកទីនេះធ្វើអីអូមកគេលោកមកទីនេះចែកដល់ឡមែនអ្នកតាពីមកដល់លីមែនទេលោកតាមពួកខ្ញុំមែនទីអូនេះប្រហែលជាច្រឡំតិចដឹងខ្ញុំមកទីនេះមួយសន្ទុះទៅហើយខ្ញុំមកមុនពួកនាងទៀតណាពួកឯងតាពីប្រហែលជាលួចតាមពីក្រោយខ្ញុំចង់ដើរលេងជាមួយខ្ញុំតាមឯនេះកំយល់សោះអ្នកណាចង់ដើរលេងជាមួយលោកអ្នកណាចង់ដើរលេងជាមួយនេះមិនឃើញទេចាំខ្ញុំណែនាំមិត្តស្រីរបស់ខ្ញុំឲ្យពួកឯងស្គាល់នេះគឺគ្រីស្ទីណាហើយមិត្តស្រីស្អាតនៅពីក្រោយខ្នងខ្ញុំនេះដណ្ដើមដើរលេងជាមួយខ្ញុំតាមឯនេះមែនណាមែនទេជាការពិតណាមនុស្សដោះកទុយសេះដោយឯងអញ្ចឹងណាត់ជួបមនុស្សម្នាក់ដែលមិនស័កសមជាមួយនឹងឯងពិតជាគួរអាណិតមែនមានអីតាក់ទងនឹងលោកកុំរវល់អីយើងទៅកន្លែងផ្សេងទៅអេឥឡូវបានជួបគ្នាទៅហើយគឺថាជានិស័យរបស់ពួកយើងអញ្ចឹងសប្បាយជាមួយគ្នាទៅចំណាយតែប្រមាណគឺនៅលើខ្ញុំអ្នកណាដើរលេងជាមួយលោកខ្ញុំមានណាត់នេះឯណាខ្ញុំគាត់ទៅណាត់ផ្សងផ្សាយកទុយសេះនោះឯតើមែនទេណែកទុយសេះហ่าឯងជាមួយក្រុមហ៊ុនយើងគឺមានការតាក់ទងគ្នាខ្ញុំអញ្ជើញឯងហូបចុកឯងគាត់ទទួលមុខខ្ញុំណាលោកតាស៊ីអញ្ជើញខ្ញុំខ្ញុំក៏មិនចេះគួសមដែរតែតាមភាសាអីស្អីក៏បានទឹកផ្លែឈើទឹកផ្លែឈើការពិតខ្ញុំអត់បានធ្វើអីទេមិត្តភក្តិរបស់ខ្ញុំចង់កទុយសេះនោះប្រហែលជាផ្ដាសាយហើយខ្ញុំឲ្យគេផឹកថ្នាំតែគេមិនព្រមផឹកហើយណាខ្ញុំសុំពឹងនាងឲ្យជួយតែឲ្យខ្ញុំជួយយ៉ាងម៉េចទៅបន្តិចទៀតយកថ្នាំផ្ដាសាយនេះដាក់ចូលក្នុងទឹកផ្លែឈើដើម្បីឲ្យមិត្តភក្តិចង់កទុយសេះនោះផឹកថ្នាំនេះអានេះជានេះគឺជាប្រាក់លើកទឹកចិត្តទៅនាងមិត្តរបស់ខ្ញុំផ្ដាសាយពិតជាសង្ឃឹមលើនាងហើយអូមិនអីទេមិនអីទេមិនអីទេអរគុណអ្ហ៎គ្រីស្ទីណាចាជួយមកសាផងមើលចាបងសម្លាញ់អត់បញ្ហាទេយឺអើយយយយ៉ាងម៉េចកតីសេះអស្ចារណាស់មែនទេអស្ចារ្យរឿងអីមានសេះស្អាតជួយមកសាឲ្យខ្ញុំយ៉ាងនេះអស្ចារណាស់តែមនុស្សគួរអាណិតដូចជាឯងនាំគ្នាមកអាងទឹកហើយស្លៀកពាក់បែបនេះដូចជាគ្មានអីទេលោកពិតជាមិនដឹងអីមែនខ្ញុំដឹងព្រោះតារាងនេះមិនល្អហើយនេះហើយនេះមិនហ៊ានស្លៀកពាក់ខ្លីនោះទេខ្លាចគេមើលឃើញទោះជាខ្ញុំពាក់ឲ្យមនុស្សលោកទាំងប៉ុន្មានមើលឃើញក៏ខ្ញុំមិនឲ្យលោកមើលឃើញដែរតាប៉ុតគឺអញ្ចឹងតាប៉ុតគឺអញ្ចឹងអើផេសជ្ជៈមកហើយសូមឲ្យលោកឆាប់ជីកូនកទុយសេះហើយកូនកទុយសេះឆ្នាំរៀននេះគឺខ្ញុំជ្រើសរើសសម្រាប់ឯងម្ដងនេះយើងនឹងធ្វើឲ្យឯងអាម៉ាស់មុខចំពោះប៉ាជូអូទឹកផ្លែឈើពិតជាឆ្ងាញ់ណាស់នាំគ្នាផឹកទៅចាំមកផ្លែសិនណាអោខ្ញុំផឹកមុនក៏បានណែពួកឯងប្រហែលជាគ្មានឡានទេដឹងស្អែកយើងជួលឡានមួយពួកយើងទាំង4តាដើរលេងជាមួយគ្នាឯងពួកយើងទាំង4នេះ
ពួកខ្ញុំមានយល់ព្រមថាដើរលេងជាមួយលោកឯណាអើយគ្នាចានសប្បាយមែនទេក៏ទីសេះបើគេស្ម័គ្រចិត្តជាអ្នកបើកបរក៏ជាការល្អយ៉ាងណាទៅហើយតែចាឈប់សិនអាយថាណាជាអ្នកបើកបរចំណែកណាផឹកយូរហើយដូចជាមិនទាន់ឃើញអីផ្លែកទេផ្លែកម៉ោយម៉ោយអ្នកទៅពីសំមោះឆ្លងពី速度太无聊了要比的比刺激的我们比胆子我不想认输我不能输我不能再输了你会担心我吗废话我当然担心你啊三年前我已经输了一次我不会输绝对不会现在我是薛海不是林达拉给我答案啊嗯我好想你哦你到底跑去哪里了我一直在这啊我也好想你那我们永远都不要分开好不好窗外的天气就像是你多变的表情下雨了你陪我哭泣看不清我也不想看清离开你我安静的沉迷无人揭晓的剧情我的泪流在心里学会放弃听你的声音一点点清晰你的呼吸像雨滴渗入我的爱里真希望雨南下不停让想念继续让爱变透明我爱上给我勇气的人你了窗外的雨滴一滴滴累积无奈的事情想储存爱你的记忆真希望雨南下不停雨爱的秘密能一直延续我相信我将会看到